황영웅 황영웅 씨 축하합니다. 아직 크게 실감은 아직 나지는 않는데 대단하다고 생각합니다, 제 스스로도. 응원해주시는 분들 덕에 또 여기까지 올라오지 않았나라는 생각도 들고 감격스럽습니다. 팬분들이 달아주신 응원의 글을 읽어보는 시간을 가지고 이렇게 좋아하는 가수는 방탄 이후 처음이네. 내가 트롯에 빠질 줄. 황영웅 님 덕분에 요즘 행복합니다. 꼭 우승 갑니다. 아... 제가 방탄... 그 분들이랑 제가 비교를 하면 좀 그런데 너무 감사드리고 그보다 더 열심히 해서 좋은 모습 많이 보여드리도록 하겠습니다. 감사합니다. 황영웅 황영웅 황영웅